আল্লাহ পাক পরওয়ারদেগারে আলমে তাল্লা হদ্দে, ও আঁর দুনিয়ার বন্দা বান্দি অল, খবরদার, একজন আরেকজনর উঅর জুলুম ন গরিবা, অন্যায় ন গরিবা। জুলুম গরিগ্যে দে বিগত সরকার লাঞ্ছিত অইয়ে, জুলুম গইল্লে অন্তর্বর্তীকালীন সরকারও লাঞ্ছিত অইবো। জুলুম গইল্লে যারা দল গুছাইতো চর কর্মী সম্মেলন টম্মেলন গরি, যদি জুলুম গরিবার নিয়ত তাহে দে অয়, আল্লায় তোঁয়ারারও অইত ফারে নুরানির ফোয়া দিয়েরে আবার ফতন ঘটাই দিবো। নদীর এ কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পলাতক সন্ধ্যাবেলা। ইন বেগ্গিন গরে দে হনে? এতাল্লা আল্লাহ হদ্দে, অ বন্দা, জুলুম ন গরিস, অত্যাচার ন গরিস, অন্যায় অপরাধ ন গরিস। ইন বেগ্গিন কর্জ, জুলুম ইবা উগ্গুয়া কর্জ, কর্জ যেন পরিশোধ গরি দিয়া ফরে। অ বন্দা, জুলুম যদি গরি গেইয়্যস অয়, আল্লাহ হদ্দে তত্তুন ইয়ান পরিশোধ গরা ফরিবো। দুনিয়ার মইধ্যে ইয়ানর শাস্তি আঁই আল্লাহ দিয়ুম, ইয়ান আখেরাতত দিয়ুম। আল্লাহ পাক পরওয়ারদেগারে আলমে তাল্লা হদ্দে, ও আঁর দুনিয়ার বন্দা বান্দি অল, খবরদার, একজন আরেকজনর উঅর জুলুম ন গরিবা, অন্যায় ন গরিবা। জুলুম গরিগ্যে দে বিগত সরকার লাঞ্ছিত অইয়ে, জুলুম গইল্লে অন্তর্বর্তীকালীন সরকারও লাঞ্ছিত অইবো। জুলুম গইল্লে যারা দল গুছাইতো চর কর্মী সম্মেলন টম্মেলন গরি, যদি জুলুম গরিবার নিয়ত তাহে দে অয়, আল্লায় তোঁয়ারারও অইত ফারে নুরানির ফোয়া দিয়েরে আবার ফতন ঘটাই দিবো। তেলাওয়াতকৃত আয়াতত আল্লায় সর্বপ্রথম নির্দেশ দেদ্দে তাকওয়া অর্জন গরিবার, ডরাইবার। বাঘরে ডরাইতে হইয়্যে দে নয়, এন উগ্গুয়া দিনরে ডরাইতে হইয়্যে, যেই দিনত আল্লার সামনে আজিরা দঅন ছাড়া বন্দাল্লাই আর হনো উফায় নাই। যাই ফরিবো, যন ছাড়া গতি নাই। যাইলে কেন অইবো? টেবিলত বোয়া গরে ভাত ফাইবো দে ন। দুনিয়াত যারে যেতদিন হায়াত দিয়ে, এডে যে যে হাজ গরিগ্যে প্রত্যেকজনরে কৃতকর্মের পরিপূর্ণ বদলা আল্লায় দান গরিবো। আবার দুনিয়ার মইধ্যে জুলুম অয়, একর বদলা দুই। আঁর ইক্কা চাইলে চোখ গালি দিয়ুম, ওঁল দেহাইলে আত ভাঁই দিয়ুম। ওঁল দেহানিল্লা আত ভাঁগানিল্লা কি? তোঁয়ারে ওঁল দেহাইয়্যে, তুঁই ওঁল দেহাইবা দে না। ইয়া হইয়্যে দে কি? ওঁল দেহাইলে আত ভাঁই দিয়ুম। চাইলে গুয়াঁরাই চাইলে তুঁইও গুয়াঁরাই চাইবা, বরাবর অইবো। ইয়া হইয়্যে দে কি? চাইলে চোখ গালি দিয়ুম। দুনিয়ার মইধ্যে জুলুম অনর আশঙ্কা আছে। আশঙ্কা আছে দে ন, জুলুম অয়। আল্লাহ হদ্দে, কিয়ামতর ময়দানত আঁই যেই বিচার গরিগিয়ুম, সেই বিচারত হনো প্রকারর হনো কিয়ারে এক জররা বরাবর জুলুম গরা যাইতো নয়। আল্লার বিচার অইবো দে এইল্লা। এডে হনো প্রকারর জুলুম ন অইবো। তবে দুনিয়াত যারা জুলুম গরিগ্যে, অন্যায় গরিগ্যে, অত্যাচার গরিগ্যে, সাধারণ মানুষ অলরে হষ্ট দিয়ে, ইতারার বিচার অইবো they in যাঁতা বিচার ন। মাইনষে আজ্জু গরিবো ইতারার বিচার চাইবল্লাই। মাইর হারে হয়। এনে আঁধা বোঁয়ারা ফেরেস্তা লাগাই দিবো দে। গুজইল্লেও ফুইনতো নয়, রক্ত ফইল্লেও আঁধা দে ন দেইবো। গুজরি গুজরি হাঁদের they in বোঁয়ারা দে দিয়াত থাইবো দে, উক্কুর উক্কুর। এতল্লা আল্লাহ হদ্দে, তোঁয়ারা এইল্লা উগ্গুয়া দিনরে ভয় গরো। যেই দিনত সমস্ত জালেম বেগ্গুনরে আঁই আমার আদালতর কাঠগড়ার মইধ্যে বেগ্গুনরে দাঁড় গরাইয়ুম। আসল বিচার অইবো দে এডে। খেলা এডে ন। খেলা হবে ইন এডে ন। আসল ইন খেলা অইবো দে হডে? ন মাতর। কেন অইবো দে? আদে پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এইল্লা উগ্গুয়া দিন। ইবা হঁত্তে আইবো দে? আল্লাহ কোরআন শরীফত হইয়্যে দে আগামী হালিয়া। يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد। গদিন হয় দে আরবির মইধ্যে আগামী হালিয়ারে। আমসি হয় দে গত হালিয়া। আল ইয়ৌম আজিয়া। এই সব তিন্নুয়া আরবি। ইন শিকি রাইক্কো না। একে আর্জেন্টিনা, ব্রাজিল শিকিবা না? আল ইয়ৌম মানে? কেন ন মাতো ইয়া? হদে আঁরারে ঈশ্বরুনে দর্শন গরার দে না। এনে বুঝিবাল্লা হইদ্দে। আল ইয়ৌম মানে আজিয়া। আমসি মানে গত হালিয়া। গদান মানে আইয়েদ্দে হালিয়া। আল্লায় কিয়ামত হদ্দে আইয়েদ্দে হালিয়ারে। হদে উমর, আইয়েদ্দে হালিয়া কিয়ামত নাকি? কিয়ামত শুক্রবার অয় দে ফানলা, হালিয়া তো শনিবার। হদে যিবা যেতনত মরি যাগই, ইবাল্লা এতনত কিয়ামত নয় নে, তুঁই আইয়েদ্দে হালিয়া মরিও যাই ন ফারন না। ইয়ান হদ্দে রে। এতল্লা আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত সমস্ত জালেম অলত্তুন বদলা লইবো। আগে যেভাবে লইয়্যে, দুনিয়াত হনো জালেমরে আল্লাহ ছাড় দিয়ে না? ন মাতে। দুনিয়ার মইধ্যে সর্বপ্রথম জালেম অইয়্যে দে শতান। সর্বপ্রথম জালেম হন? ছাড় দিয়ে না? কিয়ামত ফইয্যন্ত আল্লাহ অভিশপ্ত বানাই। দুনিয়ার মইধ্যে জালেম আছিল দে আরেক বড় জালেম, ইবা অইয়্যে দে নমরুদ। হন? ইতার পরিণতি কি অইয়্যে? দুনিয়াত মাইনষে মানুষ মাইত্তো চায় দে। সরকারি দলে বিরোধী দল মাইত্তো চায়, তারফরে বিরোধী দলে সরকারি দল মাইত্তো চায়, এন নয় নে? নমরুদ দে ইতে এত বড় গাদ্দার দে, এত বড় বেয়াদব দে, ইতে ডাইরেক্ট মাইত্তো চায় দে আল্লারে। ইতে মাইনষে এত বেকুইফাই গরে না। মুষা মারে, গরু মারে, ছল মারে, মাইনষরে মাইনষে মারে, আল্লারে মারে নাকি? তুই আল্লারে হডে ফদ্দে মারিবল্লা? ইতে কেন গই উঅর মিক্কা তীর মারে দে, হদে আল্লারে মারি ফেলাইয়ুম দে। নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، سوی او خصم که تیر انداختا، پشه کارش کفایت ساختا۔ হদে ইতে জুলুম যেত্তে গরিগি, বড় জালেম। আঁই আল্লায় যেদুগ্গুন বড় জালেম আছে, উনরে ধরিবার সতি ছোড জিনিস দি ধরি দে, বড় জিনিস দি ন। আবরাহা বড় জালেম নে ছোড জালেম? আল্লার ঘর ভাঙিতো গেইল দে, বড় জালেম ন? আল্লার ঘর ভাঙিবল্লা ইতে লই গিয়ে দে কি, ছল না? আতি হঅ না উয়া কি? আতি। সুরাতুল ফিল ফরো দে আলাম তরা, লিইলাফি। এই আলাম তরা যিবা আছে ইবা সুরায়ে ফিল হয় দে ইবারে। ফিল মানে কি? আতি। ফাটাইয়ে দে আতি আবরাহায়। কিন্তু আতিউন মারিবল্লাই আল্লায় উট ব্যবহার গইজ্জে না? কি ব্যবহার গইজ্জে দে? ছোড ছোড হদুন ফাইক। ঝাঁকে ঝাঁকে ফাইকুন ফাটাইয়ে, তো ফাইকুনর দুই ঠেঙত দুয়া, ঠুঁডত উগ্গুয়া ফাত্তর, উন তিন্নুয়া ফাত্তর মোট, উন হতর? মুষর ডাইল চিনো না? উগ্গুয়া মুষর ডাইল ফান ফানিয়া। হদে এত্তর আতিরে মুষর ডাইল ফান, উন কেনগরি মারিবো, কেনগরি মারিবি, তোঁয়াত্তু লাগেদ্দে। আল্লাল্লা হনো হাম বইদ নয়, দূরে ন। আল্লায় চাইলে ফারে। ফারে নে ন ফারে? ফাইরগে না? আতি উনরে তছনছ গরি ন দে, কেনগরি ফেলাইয়ে দে? হদে فجعلهم كعصف مأكول। গরুয়ে খের হাইয়েরে চাবাইলে ইন্দি হান্ডা দি হদে চুইচ্চা ফরি ন যাগই, এইল্লা বানাই ফেলাইয়ে হদে। كعصف مأكول মানি ইয়ান। তইলে নমরুদ্দে জমিনর মইধ্যে জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে, নমরুদ্দেরে ধরিগিয়ে দে উগ্গুয়া লেঙ্গা মুষা দি, আবরাহা জমিনত জুলুম গরিগিয়ে, আল্লায় ধরিগিয়ে দে ছোড ছোড ফাইকর মাইধ্যমে হদুন মুষর ডাইল ফান ফাত্তর দি আতি উনরে ধ্বংস গরি দিয়ে। ইয়ান আল্লারও নিয়ম। দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দিয়েরে। ফেরাউন ইবা আরেক জালেম। কেন জালেম দে, বনি ইসরাইলর উঅর যত জুলুম চালাইয়ে, যেঁত্তে গণক অলে গনি ফরিয়েরে হইয়্যে দে, বনি ইসরাইলত্তুন এন উগ্গা সন্তান আইবো দে, ইবায় তোঁয়ার রাজত্ব বেগ্গিন ধ্বংস গরি দিবো। এনে এই তারিখত্তুন ফেরাউনে ইয়ার ফরত্তুন বনি ইসরাইলর সমস্ত ছেলে সন্তান যেদুগ্গুন অয় বেগ্গুনরে হত্যা গরা শুরু গরি। يذبحون أبناءكم ويستحيون نساءكم। মাইয়াফুয়া অইলে বাঁচাই রাইতো, মরতফুয়া অইলে জবাই গরি ফেলাইতো। জুলুমর সীমা যেঁত্তে অতিক্রম অইয়্যে। মুসা আলাইহিস সালামরে আল্লায় বউত বুঝাইয়্যে, আল্লায় জালেম অলরে তাৎক্ষণিক ন ধরে। এতল্লা জালেম অলে ইয়ত ভুল বুঝে। হদে আঁই যদি এদ্দুর হারাফ অইলে 17 বছর আঁই এনে ঠিক কি নি? ন হইবো? না, না, ইন আল্লাহ দয়ালু দে, আরহামুর রাহিমিন দে, অতি দয়ালু দে, আল্লাহ বন্দারে সুযোগ দে দে। আল্লাহ হারে হয়? হদে সুযোগ দিলে 17 বছর দি, যদি সুযোগর মেয়াদ শেষ অই গেলে, জাতিরে উগ্গা সালাম দি যাইবল্লা সুযোগ ন দি, এন উঠ গেলি ঠেট্টারত। আল্লাহ হয় দিবার, এটা আল্লাহর কুদরত লুকায়িত আছে, ন বুঝর দে। এন মোবাইলে চাই চাই হাসিল অইবো নাকি? এত্তুন শিক্ষা অর্জন গরো। অন্তর্বর্তীকালীন, ফন্তর্বর্তীকালীন, সামনে গঠন গরিবা দে সরকারও, বিগত সরকারও, কিয়ামত পর্যন্ত যত মানুষ আইবো, বেগ্গুনল্লা আল্লাহ শিক্ষা অর্জন গরি দিয়ে দে। খবরদার, জুলুম হয় দে ইয়ান আল্লাহ সহ্য গইত্যো নয়। একদিন না একদিন সমস্ত জুলুমর বদল আল্লাহ দুনিয়াত লইয়েরে দেহাই দিবো, তামাম দুনিয়ার মানুষরে শিক্ষা অর্জন গরাইবল্লা। সুবহানাল্লাহ। ইয়ান আল্লাহর নিয়ম। ফেরাউনরে বুঝাইতে গেইয়্যে দে মুসা আলাইহিস সালাম। কি লই গেইয়্যে? জালেমর হাঁছে গেইয়্যে দে আদেল। মুসা আলাইহিস সালাম যাইবার আগদি আল্লাহর হাঁছে দোয়া গরের। رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي। আল্লাহর পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আঁই উগ্গা জালেমর হাঁছে দাওয়াত লইয়েরে যাইর, অনে আঁর সিনারে সরা গরি দন, আঁল্লাই সমস্ত দাওয়াতর হাজ সহজ গরি দন। আঁই এক্কা তুতাই, আঁর জুবানর লকনত তুতলাপন যিয়ান আছে, ইয়ানর গিরারে অনে খুলি দন, স্পষ্ট ভাষায় বুঝাইত ফারি ফান, আঁর হাম অইয়্যে দে বুঝাই দন, মানন ন মানন ইয়ান ইতার হাম, মানিবল্লাই তৌফিক দন ন দন ইয়ান আল্লাহর হাম, আঁর হাম অইয়্যে দে বুঝাই দিয়ুম। মুসা আলাইহিস সালাতু ওয়াস সালাম ফেরাউনর হাঁছে আইস্যে। আল্লায় মুসা আলাইহিস সালামরে হদ্দে, তুঁই কি লই যাইবা? হদ্দে, আঁই কি লই যাইয়ুম? আঁই হইত ফারি না, আঁরে যাইতে হর, আঁই যাইদ্দে না। তো আল্লায় ফুছার লর, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? মুসা আলাইহিস সালামর ডান হাতত আছে দে ইবা কি, ইয়ান আল্লায় জানে না ন জানে? তো ফুছার লইয়্যে দে, তোঁয়ার ডান হাতত আছে দে ইবা কি, ফুছার লইয়্যে দে। হদ্দে ইয়ান আঁরা হইত ফাইল্লে নিচে বই থাইতাম না, হদ্দে না, না, না। আঁই জানি দে উঅরে বইস্যি দে ন, গুরা দে উঅরে বইস্যি দে, নিচে বইলে দেহা ন যাইবো দে, তা না বাবা আল্লাহ। হদ্দে আল্লায় জানে, ডান হাতত আছে দে ইয়ান কি আল্লায় জানে, জানিয়েরে মুসা আলাইহিস সালামরে জানার দে। কিয়া? মুসা আলাইহিস সালামর লাডি, ইবা লাডি দে ইয়ান মুসা আলাইহিস সালাম আগে জানে। ইবা দীর্ঘদিন ব্যবহার গরি আতত লইয়েরে যারগই ঠক্কর ঠক্কর মারি। হতন বাদে যদি আল্লায় হয়, "ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো।" ফেলাইয়ে মাত্তর ইবা আফ অই গিয়ে। তো মুসা আলাইহিস সালাম যদি এন মনে গরে, "ও মারা, এতন আফ ধরি ধরি সিধি আনলাম।" এন মনে গইল্লে বা, এতল্লা আবার এক্কা যাচাই গরার দে। وما تلك بيمينك يا موسى। ও পয়গম্বর মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? চাই এনগরি। আল্লাহ, ইবা লাডি রে। কি হর? হদ্দে قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى। আল্লাহ হদ্দে, মুসা, তোঁয়ার আতত আছে দে ইবা কি? মুসা আলাইহিস সালাম হদ্দে, আঁর আতত আছে দে ইবা আঁর লাডি, ইবার উঅরে ঠেক লাগাইয়েরে আঁই আঁডি, ইবা দিয়েরে আঁই ছলরে হাবাই দে ফাতা ফারি, ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। এই যে তর্জুমা। قال هي عصاي, ইবা আঁর এনগান বেগ, ইতারা মানুষ চালাক অয়, হদ্দে যা হোয়া ফরে মুলইয়ে হোক, বাজিলে ইবা বাজক, এন না? এক্কা মাইত্তেও ন অয়। সামনে বড় বড় আলেম অল আইবো, এডে ন মাতি তাইলে অসুবিধা নাই। আঁরা হতা ইদিন হই জানি ন, এক্কা অনরা তো সহযোগিতা গইল্লে ভালা আরি, কেন? হ্যাঁ? قال هي عصاي, ইবা আঁর, أتوكأ عليها, ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি, ইন্দি মিলা ন ফরিবো না, ইন্দি লাডি, ইন্দি। وأهش بها على غنمي, ইবা দিয়েরে আঁই হাবাইদে ছঅলরে ফাতা ফারি, ولي فيها مآرب أخرى, ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আচ্ছা, আল্লায় ফুছার লইয়ে দে শুধু আতত আছে দে ইবা কি? তই লাডি আন হইলে অই যার গই, এদ্দুর লাম্বা হতা কা হইয়ে? হদিন ঘটনা আছে দে ইনরে মুতাশাবেহাত হয়। মুতাশাবেহাত এরি। ইন لا نصدقه ولا نكذبه। এনে ইবরতল্লা হঅন এরি। রুহ জগতত বলে মুসা আলাইহিস সালামত্তু আঁরার নবীল্লা কি অইয়ে? এক্কান হতা লইয়েরে বহস চলের। বহস মানে হইজ্জা নয়, আঁরার দেশত যিবা হইজ্জা আছে ইবা নয়। আঁরার এডে তো বহস মানে হইজ্জা। ইতে হইবো দে ইবা কাফের, ইতে হইবো দে ইবা বেদাতি, ইতে হইবো দে ইবা ওয়াহাবি, ইতে হইবো দে আশরাফ আলী থান ভাইয়ে, ইতে হইবো দে রশিদ আহমদ গুঙ্গাইয়ে। আর ইন হদ্দে হটা বাজে হইতে নি, রাইতর 12টা 43 অইয়ে। এডে মাঠত হনো উগ্গা মানুষ জন কিছু নাই। চোক্কাটার মধ্যে আম্মু মারের দে, টানের দে। হ্যাং গরি গরি। টান ন অইবো। আতিক্কে চোখ খুইল্লে হুজুর, দেহের দে এডে কিয়াই নাই। উগ্গা মানুষ আছে শুধু। ইবা হলে গরম অই গিয়ে, হ্যাঁ, কেন মানুষ এই এলাকাত? উগ্গা মানুষ হদ্দে আল্লাহওয়ালা নাই। শুধু উগ্গা আল্লাহওয়ালা মানুষ আছে দে বই থাইক্কে, ইতে থিয়াইয়ে, এই, আঁই আল্লাহওয়ালা নয়, আঁই মাইকিওয়ালা। ইন স্পিকার, তির স্পিকার ইয়ত আছে দে, আঁই বই থাইক্কি জানে না, আঁরে হডে দেহর দে। ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ রুহ জগতত মুসা আলাইহিস সালামে আঁরার নবীরে ধরি গিয়ে, ও শেষ জমানার নবী, অনে হইয়ন দে অনর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো, علماء أمتي كأنبياء بني إسرائيل। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে আঁর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো। হদ্দে কেন অইবো? আঁরার নবী হদ্দে কেন অইবো? ফরিক্কা গরি চঅ না। ফরিক্কা কেন গরি? হদ্দে আঁর উম্মতর যেদুক্কুন আলেম আছে, বেগ্গুনর রুহ ইয়ত আছে ওয়া। এত্তু এক্কান ডাইয়েরে ফুছার গরো। এত্তু এক্কান ডাইক্কে। আর আরো ডাইক্কে দে ফরিক্কা দে হন, ইমাম গজালি রহমতুল্লাহ আলাইহি। ইবারে ডাইয়েরে মুসা আলাইহিস সালাম হদ্দে, তোঁয়াত্তু ফরিক্কা লইতে হদ্দে তোঁয়ারার নবীয়ে, তোঁয়ার নাম কি? ইবা হদ্দে আঁর নাম মুহাম্মদ, বাফর নাম আহমদ, দাদার নাম মুহাম্মদ, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান, ইবার বাফর নাম ইয়ান। এন গইত্তে গইত্তে ডাইরেক্ট আদম আলাইহিস সালাম ফইজ্জন্ত ফোঁছাই দিয়ে। মুসা আলাইহিস সালাম গরম অই গিয়ে। কিরে ও? আঁই তোঁয়াত্তু তুঁই ফুছার লই না? আঁই তোঁয়াত্তু ফুছার লই দে তোঁয়ার নাম্মান কি? তো তুঁই তোঁয়ার নাম মুহাম্মদ ইয়ান হই দিবা দে না। তোঁয়ার বাফর নাম, দাদা, ফরদাদা, এবার আদম ফইজ্জন্ত গেলে ফোঁছা ফরি গেছে। ইনে বনি ইসরাইলর নবী মারার দে। এন হইয়ার রুহ জগতত ইমামে গজালিয়ে হদ্দে, ও আল্লাহর পয়গম্বর মুসা আলাইহিস সালাম, আল্লায় অনত্তুন ফুছার লইল দে, وما تلك بيمينك يا موسى। ও মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? অনে, قال هي عصاي, ইবা লাডি এন হইলে ন অইতো নে, ইবা দি আঁই ঠেক লাগাই আঁডি, ফাতা ফারি হাবাই, আরো বউত হাম হাজ গরি, এদ্দুর লাম্বা কা হইয়ো? মুসা আলাইহিস সালামে জোয়াব দেদ্দে, আল্লাহর যেঁত্তে সুযুগে ফাইয়ি, হতা এক্কা লাম্বা গরি দি দেরি। ইমাম গজালিয়ে জোয়াব দেদ্দে, অনে নবী অইয়েরে আল্লাহর সুযুগ ফাইয়ন, হতা লাম্বা গরি গিয়ন, আঁই উম্মত অইয়েরে নবীল্লা সুযুগ ফাইয়ার হতা লাম্বা গরি দি দেরি। দেখিয়ো নি? علماء أمتي كأنبياء بني إسرائيل। মুসা আলাইহিস সালামরে আল্লায় যেঁত্তে হঅর, ইবা চাইয়্যে গম গরি, যারগই। তো যেবার সতি হদ্দে, ألقها يا موسى, ও মুসা, আতত আছে দে ইবা ফেলো। ই কোরআন শরীফর আয়াত ফরিদ্দে, মুফিদুত তালিবিন ন। قال ألقها يا موسى, ও মুসা, তোঁয়ার আতত আছে দে ইবা ফেলো। فألقاها, মুসা আলাইহিস সালাম ইবা ফেলাইয়ে, فإذا هي حية تسعى. দেহের দে ইবা আফ অই গিয়ে। মুসা আলাইহিস সালাম ডরাই গিয়ে। আল্লাহ হদ্দে, خذها ولا تخف. ও মুসা, ইবা আবার ধরো, ন ডরাইয়ো। سنعيدها سيرتها الأولى. ইবা আগে যেইল্লা লাডি আছিল, তুঁই ধরনর সাথে সাথে এইল্লা কি অই যাইবো? লাডি। আচ্ছা, ইয়ান কিয়ল্লা গরাইয়ে দে? যদি আতত আছে দে লাডি ইবা ফেলাইলে আফ অইবো দে ইয়ান মুসা আলাইহিস সালাম আগে অইতে ন জানে। এদ্দুরত ফেরইন্নারে ডেগাইয়ে। হ্যাঁ, ফেরইন্না ইতে তো জালেম তো হনো তুরামুরা জালেম ন, বড় জালেম। ইতারে মোকাবেলা গরিবল্লা আল্লাহ যদি হয় দে, "মুসা, তোর তো লাডি আছে দে ইবা ধর।" হ্যাঁ, মুসা আলাইহিস সালামে লাডি ধইরগে, ফেরইন্না গুলি ধইরগে। তো কেন অইবো? গুলির মোকাবেলাত লাডিয়ে কি দিবো? তো আগে অইতে যদি মুসা আলাইহিস সালামরে জানাই ন দে, লাডি ইবা ফেলাইলে আফ অইবো, ধইল্লে আবার লাডি অই যাইবো। ইয়ান যদি আগে অইতে মুসায় ন জানে, তইলে আল্লাহরে যদি মুসা আলাইহিস সালাম যদি হয়, "ও আল্লাহ, আঁই আইস্যি দে ইতে তো ন মানের।" ফেরইন্না মানের না? কি হদ্দে? ألم نربك فينا وليدا. তুই আইয়েরে আঁরে হন্দে হদ্দে, গুরা থাইতে আঁরে ন হস? ফেরইন্না হদ্দে, ولبثت فينا من عمرك سنين. আঁর এডে বউত বছর ন আছিলি নে, ন হস না? আবার আইয়েরে কিয়র আঁরে কলমা দঅদ্দে? জরাই দিয়ুম। গুলি দেইক্কস নে? তো মুসা আলাইহিস সালাম যদি আল্লাহরে হয়, "ও আল্লাহ, আঁরে গুলি দেহার।" তো আল্লাহ যদি হয় দে, "তুই লাডি দেহা।" তো মুসা আলাইহিস সালাম যদি হয় দে, "লাডি দেইক্কস নে?" তো ফেরইন্না ন আসিবো? তো আল্লাহ যদি হয় দে, "লাডি ইবা ফেলা", ফেলাইয়ে আফ অই গিয়ে। এহন ইবা আফ অইবো দে ইয়ান আগে যদি মুসা আলাইহিস সালামে ন জাইনতো, ইবা যে মুজেজার আফ, ফেরইন্না দেইবার আগে মুসা দেখিলো কেন? ফেরইন্নার ইয়ত যাই লাডি ন মাতের। মুসা আলাইহিস সালামে লাডি ফেলাইয়ে, আফ অইয়ে। এহন ডরে যদি ফেরইন্নার আগে মুসা দেখিলো, বুঝাইবো হনে? এতল্লা আগদি আল্লাহ ঠিক গরি দিয়ে দে। চাইয়ো ইয়ত যাইয়েরে তুঁই ডরাইয়েরে দইন মিক্কা গেলে, ফেরইন্না উত্তর মিক্কা গেলে, ইতারে বুঝাইবো হনে? এতল্লা আল্লাহ হদ্দে, ألقها يا موسى. فألقاها فإذا هي حية تسعى. قال خذها ولا تخف سنعيدها سيرتها الأولى. আল্লাহ হদ্দে, ও পয়গম্বর মুসা, তুঁই ফেরাউনর হাঁছে যঅ, ফেরাউনরে যাইয়েরে বুঝো গই। মুসা আলাইহিস সালাম বলে ফেরাউনরে যাইয়েরে হদ্দে, এই, তুই বলে খোদা? হদ্দে, এক্কা হাম গর, খোদা অইলে ভাত হাইত ফাইত্তি ন, ভাত হাইলে খোদা অইত ফাইত্তি ন, হন্নান গরিবি? ফেরইন্না বলে চিন্তাত ফরি গেল গই। কেন গরিবি? যদি ভাত ন হাইয়েরে খোদা কুয়ালাই, মরি যাইয়ুম মুই। হদ্দে ভাত ন হাইয়ুম দে, তারফরও আঁই খোদা, এন হইলে ন হাইয়েরে মরি ন যাইবো। আর যদি হয় দে ভাত হাইয়ুম, খোদা ন অই, তইলে ইতার আমিত্ব যিয়ান আছে, গাদ্দারি ইয়ান প্রমাণ ন অর। এতল্লা জালেম অলে যে হনো এক্কান জাগাত দেইবেন দে, যুন বড় বড় গদ্দার জালেম আছে, ইতারা যদি পয়েন্টত আইয়েরে আটকি যাগই, হতার মুর ফিরাই দে। অত দেশর ভাবভঙ্গি মত ফিরাই দিবো। যেত্তে মানুষ অল দেশর স্বাধীনতা রক্ষার লাই, যেত্তে ওই ফানির বান-টান যিন আছে, ইন লই হতা-টতা হঅর, ফানি-টানি ছাড়ি দিয়ে দে ইন লইয়েরে। এ বছর নয়, গত বছরর হতা হইদ্দে আঁই। বেশি বইন্যা অইল দে তো। তো এত্তে গরে কি, এমন এক্কান ইস্যু তৈরি গরি দিবো দে সরকারে, মানুষ হতা ইন লইয়েরে আর ন লাগের। এনে হতা ইয়ান আর মিক্কা গিয়ে। ন? ইন এইল্লা ন, ইন ন দেহন অনরা? ইয়ো ফেরইন্নে হতার মুর ফিরাই দের। কি হঅর? মুসা আলাইহিস সালাম ফেরইন্নারে যাইয়েরে দঅত দের। হদ্দে, ও ফেরাউন, আল্লাহরে মানো, তুঁই নিজে অইলা দে বন্দা, নিজে অইলা দে গোলাম, গোলাম অইয়েরে আল্লাহর নাফরমানি ন গরিগো, আল্লাহরে মানো। ফেরইন্না হদ্দে, তুঁয়ার আল্লাহ হন? فمن ربكما يا موسى؟ ও মুসা এবং হারুন, তুঁয়ারার রব হন? মুসা আলাইহিস সালাম আল্লাহর পরিচিতি দের, হদ্দে, ربنا الذي أعطى كل شيء خلقه ثم هدى. قال فما بال القرون الأولى. হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাকর পরিচয় তুলি দের, পরিচয় তুলি ধরের, ربنا, আঁরার রব অইয়্যে দে ওই জাত, الذي أعطى كل شيء خلقه ثم هدى। আঁরার রব অইয়্যে দে ওই সত্তা, ওই জাত, যিবায় সমস্ত মখলুকাতরে জিন্দেগি গুজারিবল্লাই, জিন্দেগি হাডাইবল্লাই, জীবন যাপন পরিচালনা গরিবল্লাই যত প্রকারর জিনিস জ্ঞান আছে, বেগ্গিন যিবায় দান গরিগে, ইবা অইয়্যে দে আমার রব। সুবহানাল্লাহ। তো ইয়ান মইধ্যে ফেরাউন্নে এন হই ন ফারে, হদ্দে ইন তো আঁইও দিত ফারি। হতার মুর ফিরাই দিয়ে নি আজিয়া নয়, ইন এব্বারে বউত আগে অইতো। ঘটনা এক্কান আতিক্কা অইয়্যে, বেশি যেত্তে সরকারর বন্যায় অর ফান লাগে, এদ্দুরত ঘটনা আরেক্কান ঘটাই দিবো, টিঁয়া দি অইলেও ঘটাই দিবো। যাতে গরি মানুষ ইক্কা আর ন মাতিয়েরে ইয়ান লই ফরি থায়। ইন ন দেহন অনরা বিগত দিনত? হ্যাঁ? ন বুঝো? ইয়ো ফেরাউন্নরে আল্লার পরিচয় দিয়ে দে মুসা আলাইহিস সালামে এমন ভাবে, ইতে লড়ি ন ফারে ফান, মানে ছেদি ধরি ফেলাইয়ে দে। মাছ বিগড়ি অইলে মাইয়াফোয়া অলে বাছিবার সমত ছেই ন দেবো, লড়ি ন ফারে ফান। ইয়ো মুসা আলাইহিস সালামে ধইত্তে ফইলা ছেদি ধইরগে। কি হইয়্যে? হদ্দে রব্বুনাল্লাযী আ'তা কুল্লা শাইইন খালকাহু সুম্মা হাদা। আঁর রব অইয়্যে দে ইবা, যিবা ফত্যেকখান জিনিসরে ইবার জীবন অস্তিত্ব দান গরিয়ে, সাথে সাথে ইবা দুনিয়াত আইয়েরে এদ্দুর জ্ঞান ইবারে আল্লায় দি রাইক্যে দে, ইবা দুশমন দুস্ত নিজে নিজে ঠার ফার। কুরাচ্চা ইস্কুল হন্নানত ফরগিল দে, হাউয়া ইতা দুশমন দে ইয়ান? ইস্কুলত ফরগি নাকি? এই তো হাউয়া দেইলে ওডে মার বুকত ঢুকের গই দে, ই দিয়ে তো হনে? এই আল্লাহ, বউত কিয়ে হয় দে, হদ্দে আল্লাহ নাই। There is no God. There is no God. He is a Lord. ওই না ইংরেজি? লর্ড মানে কি? নামাজর ধুকাবাজ, গদ্দার, যারা আল্লার অস্তিত্বরে স্বীকার ন গরে, ইতে দুনিয়াত থাহে দে ইয়ানো বেকার। এই, আল্লাহ নাই বুলি হদ্দে কি দি? আওয়াজ বাইর দে হত্তু? এনকেন ওয়াজ ন বুঝে হতা ইয়া। হতা বাইর দে হত্তু? জিব্বাত্তু ন? জিব্বায় হতা হদ্দে নাকি জিব্বার মাধ্যমে আল্লায় হোয়াদ্দে? আর নইলে উগ্গুয়া মানুষ মারা গেলে ইবার জিব্বান হাডি লইয়েরে ফইরর ঘাঁডত এক মাদান বাইর গিয়ো চাই, উগ্গুয়া আওয়াজ বাইর অইবো নে? ন অইবো, জিন্দেগিত ন অইবো। তইলে বুঝা যাদ্দে, হতা জিব্বায় হয় দে নয়, জিব্বার মাধ্যমে হনে হোয়ায় দে হঅ চাই। এতল্লাই ও নাস্তিক অল, যারা আল্লার অস্তিত্বরে স্বীকার ন গরর, যেই জুবান দিয়েরে স্বীকার ন গরর, জুবান ইয়ানত্তি হতা বাইর গরেদ্দে হনে? এদুগ্গুন মানুষ, এই যে দেহন শক্তি যিয়ান আছে, চাইত ফারে, চাইলে হনে হদ্দুর দেহে? মাফিত ফারিবা না জিন্দেগি? আঁই হদ্দুর দেইর, ইয়ার ফরে যাইয়েরে উজুররে থিয়া গরাইয়ুম, উজুরে হদ্দুর দেহের, ইয়ার ফরে আঁর ভাই মৌলভী রাশেদরে থিয়া গরাইয়ুম, মৌলভী রাশেদে হদ্দুর দেহের। মানুষর ফালা যেঁত্তে শেষ অইয়্যে, এবার গরু থিয়া গরাইলা, গরুর ফালা শেষ অইয়্যে, ছঅল থিয়া গরাইলা, ইয়ার ফরে কুরা, ইয়ার ফরে বাঘ ভাল্লুক, যত মখলুকাত আছে, এই দেহন দেহন হদ্দুর দেইবো, অদিন ক্যালকুলেটরে ধরিবো না? তো ক্যালকুলেটরে ন ধরিবো দে, এদিগ্গিন দেহন শক্তি যিবায় বানাইয়্যে, ইবায় হদিন দেইবো আল্লার। তুমি মনে গরি গিয়ো নাকি, রাতিয়া ঘুম যাইবার সমত হম্বল জাফাই, হানর ভিতর হেডফোন লাগাই দি, মোবাইলত নাফরমানি গরদ্দে, তোঁয়ার মায় ন দেহের, বাফে ন দেহের, ঠিক আছে, কিন্তু বেগ্গিন সর্ব অবস্থাত দেহেদ্দে হনে হঅ চাই। রব্বানা ইন্নাকা তা'লামু মা নুখফি ওয়া মা নু'লিন ওয়া মা ইয়াখফা আলাল্লাহি মিন শাইইন ফিল আরদি ওয়ালা ফিস সামা। আসমান জমিন নয় শুধু, সাত তবকা জমিনর নিচে, সাত সমুদ্রর ভিতরে, হালা ফাত্তরর হান্ডাদি গরি, গুরা মিক্কা উগ্গুয়া ফিঁয়ারা আঁডেদ্দে, ঠেং হন্নানর মাঝে হদ্দুর ফাঁক আছে, ইয়ানো হনে জানে বড় গরি হঅ চাই। ইন আল্লায় জানে দে। এতল্লা আল্লার ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দিয়ে, ফেরাউন্নে কি হর? হদ্দে ফামা বালুল কুরুনিল উলা, আগে মরি গিয়ে দে ইতারা কেন অইয়্যে? ইয়ানল্লা কি? হাইট্টে না? এই ন হাডে দে হতা, হতার মুর ফিরাই দঅন। হতা চলেদ্দে মিক্কা, ফানির বান কেনে দিবো? ইয়াত্তুন বারা আরো কুটি টিঁয়া হরচ গরি প্রয়োজনে উচুত গরিয়েরে আঁরা উগ্গা বান দি ফেলাইলে, আর আঁরার দেশর মানুষ হয়, ইন লই যেত্তে টকশুত হতা চলের, এনে আরেক ডাহদি মার্কেট এক্কানত অইন ধরাই দি। অইন ধরাই দি, এবার মানুষ বেগ্গুন ইয়ান বুড়ি গিয়ই, ফানি টানি ডুব্বে দি, আরেক ডাহদি অইন, ফানিরে অইন দি নিবে দি। অইনরে ফানি দি নিবে দি ন, ইয়া ফানিরে অইন দি নিবে দি। দেইক্কো নি? ইন ফেরইন্না অইতে আইস্যে তো। ন মাতো। ফেরইন্নারে হদ্দে, রব্বুনাল্লাযী আ'তা কুল্লা শাইইন খালকাহু সুম্মা হাদা। আল্লাহর ফরিচয় যেঁত্তে মুসা আলাইহিস সালামে দি ফেলাইয়ে। হদ্দে ফামা বালুল কুরুনিল উলা, আগে গিয়ই দে উনর কি অবস্থা? মুসা আলাইহিস সালামে হয়, কিরে তোরা হতা হইর এক মিক্কা, তুই আঁরে ঘুরাইয়েরে আরেক মিক্কা লই যাস কি? এইল্লা নমরুদ বেগ্গুন এক ডইল্লা হালতা পাইদে। নমরুদরে ইব্রাহিম আলাইহিস সালামে বুঝার, কি বুঝার দে? এই নমরুদ, চাই ইমান আন, আল্লাহর উঅরে ইমান আন। এন হইয়া নমরুদে হদ্দে, আল্লাহ হন? তোর আল্লাহ হন আবার? আঁই না আল্লাহ, নাউজুবিল্লাহ। হনে হদ্দে? নমরুদে। তই ইব্রাহিম আলাইহিস সালামে আল্লাহর ফরিচয় দের। হদ্দে রব্বি আল্লাযী ইউহয়ী ওয়া ইউমীত। আঁর রব অইয়ে দে যিবায় মানুষরে জীবন দান গরে, যিবায় মানুষরে মৃত্যু দান গরে। হনে হদ্দে? ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে। হারে? কমবখত বেঈমান নমরুদরে। কি হদ্দে? আঁর রবে মানুষরে জীবন দান গরে, মৃত্যু দান গরে। ইয়ান হইয়ে। তই নমরুদে, ইতে কি হর? হদ্দে, আনা উহয়ী ওয়া উমীত, আঁইও তো মাইনষরে জীবন উদ্দা মরণ দিত ফারি। তুই কেনগরি দিবি? ফাঁসির আসামি দুয়া ডাইয়েরে উগ্গুয়ারে হদ্দে তুই যাগই, বেকসুর খালাস, আর উগ্গুয়ারে আনিয়েরে জহরাই দি। ইন বলে জীবন উদ্দা মরণ দিয়ে দিয়ে। ইন জীবন মরণ না? হাইট্টে না? এনকেন নামাজ হাইট্টে না হইদ্দে? হাইট্টে দে, হাইট্টে না? হাইট্টে, ন হাডে। হিন্দু উগ্গুয়াল্লা ইদ্দে মুসলমান উগ্গুয়াল্লা বলে বন্ধু। মুসলমান ইবার নাম অইয়ে দে মুহাম্মদ নজমুল আলম। তো মাইনষে ইবারে নজু মিয়া ডাহে। কি? নজু মিয়া। সংক্ষেপ গরি নজু ডাহে, নজু। কি? নজু। হিন্দু ইবা বলে বারবার ঠেসারায়। হারে? মুসলমান ইবারে। কি হয়? দেইলে মত্তর, দেহা অইলে মত্তর কি হয়? অনর নাম কি? হদ্দে আঁর নাম নজু। হদ্দে মরার বাঁলর নাম হত উজু। ওই নজুল্লা মিলাইয়ে দে কিয়রে? উজুরে। ইতাত্তু বলে হারাফ লাগে। এহন হারাফ লাইলে ইতে কিন্তু ফাল্টা বানাই আরেক্কান হইত ন ফারে। ইতে ফুনিয়েরে আই যাগই। আর একদিন যেত্তে বেশি চেয়ারা সুরত হালা দেইক্কে, বউয়ে হদ্দে টেনশন মিক্কে লাগেদ্দে। হদ্দে ন হঅ না, বাজারত উগ্গুয়া আঁর হিন্দু বন্ধু আছে, দেহনর সাথে সাথে হদ্দে আঁরে ঠেসারাই দে। অ কি হয়? হদ্দে আঁই ইবারে হই দে, ইবা আঁত্তু ফুছার লয় দে আঁর নাম কি? তো আঁই ইবারে হই দে নজু। তো ইবা আঁরে হয় দে মরার বাঁলর নাম হত উজু। হদ্দে তুঁই ইবার নাম্মান ফুছার লইস্যো যে? হ কেন গইত্তা? হদ্দে আঁই তুঁয়ারে এক্কান হাডে ফান শিখাই দিয়ুম। আর ন হইবো। তুঁই এক্কান বড় গরি হই ফেলাইলে ইতে আর ন হইবো। তারফর দিন যেত্তে বাজারত গেইয়ে, তো ইতে বলে হর, হিন্দু ইবা। হদ্দে, তোঁয়ার নাম কি? হদ্দে, আঁর নাম নজু। মরার বাঁলর নাম হত উজু। ইতে আজি আবার ফুছার লর। আহা, তোঁয়ার নাম কি? হদ্দে, আঁর নাম অইয়ে দে স্বপন দাস। ইতে ইয়ান মুখস্থ গরিয়েরে ঘরত গেইয়ে। বউরে হইয়ে। হদ্দে, আঁই হালিয়া ইতাত্তু নাম ফুছার লইয়ি, ইতে আঁরে হইয়ে দে ইতার নাম বলে স্বপন দাস। এহন হালিয়া আবার গেলে মত্তর ইতে আঁরে আবার ঠেসারাইবো। এহন ইতাত্তু নাম্মান আঁই ইতার গান ফুছার লই ইতারে কি হইয়ুম এক্কান মিলাই দঅ। হাডে ফান দিবি। ঠিক আছে। হদ্দে তুঁয়ারে দেইলে মত্তর যিয়ান হইবো, মরার বাঁলর নাম হত উজু। এনে সাথে সাথে তুঁইও ফুছার লই ফেলাইবা। অহা, তোঁয়ার নাম কি? ইতে যদি হয় দে স্বপন দাস, তুঁই হইবা দে, তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস। সাইটো বইয়া রাইয়ো। হইত ফারিবা নে? হদ্দে ফারিগিম। ইতে হইয়েরে, ওই তোত্তু উডেদ্দে ফাঁডা ছঅলর বাস, জফি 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 আইয়ের। এহন মাঝখানে এব্বেদ্দালিয়া আবদা হাত দিয়ে যায় ফরাগি। তা ন অইবো। এহন আবার যাইয়েরে দাহা অইয়ে, ইতে ফুছার লর, ও তোঁয়ার নাম কি দে? হদ্দে আঁর নাম নজু। হদ্দে মরার বালর নাম হত উজু। ইতে আবার ফুছার লর, ও তোর নাম কি? হদ্দে স্বপন দাস। হদ্দে তোর ফিডর উঅর ডেইন। আইচ্ছে নে? ইতে হদ্দিন কি অইয়ে ছোড, ফিডর উঅর ডেইল্লা স্বপন দাসল্লা কি? আগি ঘরত আইয়েরে বউ হঅর, হইয়ো না, হঅর তুই হইয়স, হঅর আগি আঁই আর এক্কান হইয়ি। হদ্দে কি হইয়স? হদ্দে আঁর ফিডর উঅর ডেঁই হইয়ি। হদ্দে ইয়ান হাইট্টে না? হদ্দে ন হাডক গই, বত্ত অইয়ে। ডেঁই তুলি দিয়ে দে ফিডত। ইব্রাহিম আলাইহিস সালাম হদ্দে, ربي الذي يحيي ويميت। আঁর রব অইয়ে দে ইবা, যিবা মানুষরে জীবন দাতা, মরণ দাতা। নমরুদ্দে হদ্দে, أنا أحيي وأميت। আঁইও মানুষর জীবন মৃত্যু দান গরি। এহন ইব্রাহিম আলাইহিস সালাম হদ্দে, মরার বেকুব লই ফইল্লাম, ফইল্লাম, নম্বর ছাড়া বেকুব লই ফইল্লাম দে। নমরুদ্দে অইয়ে দে নম্বর ছাড়া বেকুব। জীবন মউত হারে হয়, ইয়ানও ন জানে। এবার ইব্রাহিম আলাইহিস সালামে সাইদি ধরের, হদ্দে, فإن الله يأتي بالشمس من المشرق فأت بها من المغرب। ও নমরুদ, ঠিক আছে, তরগান কিছুক্ষণর লাই দাওয়া মানি লইলাম এরি, তুইও জীবন মরণ দান গরস, আঁর রব অইয়ে দে ইবা, যিবায় প্রত্যেক দিন সকালবেলা সূর্য ফুব ডাহদ্দি উদিত গরে। চাই তুই যদি খুদা অইয়স, হালিয়া ফছিমদি তুল চাই, فبهت الذي كفر। হতা ফানি টানি আছে না চা? এহন ফিছে গেইয়ে দে, আর কি গরি ন ফারে। হনো জবাব দিন ন ফারে। তইলে মুসা আলাইহিস সালাতু ওয়াস সালামে যেন ফেরাউনর ইয়ত যাইয়েরে, ইতারারে তৌহিদর দাওয়াত দিয়ে, ফেরাউন জালেম নিজে তৌহিদর দাওয়াত গ্রহণ ন গরি, মুসা আলাইহিস সালামর উঅর নির্যাতন নিষ্পেষণ চালাইয়ে, নিপীড়ন চালাইয়ে, মুসা আলাইহিস সালাতু ওয়াস সালাম নয়, সমস্ত বনি ইসরাইলর উঅর নির্যাতন চালাইয়ে, যত প্রকারর জুলুম আছে, অন্যায় আছে, অত্যাচার আছে, সমস্ত ভারী হাম বেগ্গিন বনি ইসরাইলর তাই গরাইতো, আর ফাতল ফাতল সাফ সাফ হাম বেগ্গিন কিবতি ফেরাউনর বংশর উনর তাই গরাইতো। জুলুমর সীমা যেঁত্তে শেষ অইয়ে, আল্লার মনশা অইয়ে দে, এই ফেরাউনরে ধরিবো। হ্যাঁ, কি দি ধরিবো? জালেম তো বড় জালেম। তা আল্লারও নিয়ম দে, হদ্দে জালেম যিবা যত বড়, আঁই ধরি দে তত ছোড জিনিস দি। নমরুদ্দারে ধরিয়ে দে কি দি? শুধু মশা নয় মুরব্বি, এডে আরেগ্গুয়া শব্দ আছে। হ্যাঁ, কি মশা? লেঙ্গা মশা। মশা হয় দুম মারিত ফারে নে? মারা ফরে নে? নাকি মারিবল্লা ধইল্লে মরি যাগই? হ্যাঁ? এই সহানাত বইস্যি তো? গেইয়্যে। মাত্তান বেকুব দে শুধু। আসলে মশা ইবা এত শক্তিশালী নয় তো। ওই হানত আইয়েরে যিবা মাতে, ইবাই মাইনষর ঝামেলা গরি ফেলাই দে। হদ্দে এইল্লা উগ্গুয়া সাধারণ মশা, যিবা অইয়ে দে মারা ন ফরে, মারিবল্লা ধইল্লে মরি যাগই। আরো যদি লেং অয়, আরো কি অইলে? লেং অইলে? তুই অইয়ে দে কি? লেঙ্গা মশা। ইয়ে অইয়ে দে কি? লেঙ্গা মশা। আল্লাহ ইয়ান হদ্দে, হদ্দে যেঁত্তে জুলুমর সীমা ফারা গেইয়্যই, নমরুদর মতো এত বড় জালেমরে আঁই ধরগি দে কি দি? উগ্গুয়া লেঙ্গা মশা দি। মশা উগ্গুয়ারে বলে আল্লাহ ডাইয়েরে, লেংমিক্কা মশারে ডাইয়েরে হদ্দে, এই মশা কিয়া? উগ্গুয়া চিল্লা দিয়া গই। তুই মাইনষরে বেশি হঁরর। হারে চিল্লা দিতে হদ্দে? মশা, মশা। লেং মশা ইবারে আল্লাহ হদ্দে কি দিয়া গই? চিল্লা দিয়া গই। তুই হদ্দে মেহমানও ন চস, ঘরর মানুষও ন চস, গাত হঁর আছে নে ইয়ানও ন চস, উইদ্দে গা নে ইয়ানও ন চস, এক গজা হঁরাত থাহস, তর হাসিয়ত বেশি হারাফ অইয়ে। ঠিক ঠিক অইত ফারস ফান, উগ্গুয়া চিল্লা লাগাই আ গই। লেঙ্গা মশা হদ্দে, ও আল্লাহ, মসইত হন্নানত? আল্লাহ হদ্দে, নয়, নয়, মসইতত নয়। পৃথিবী বিখ্যাত বাদশার ব্রেইনত। ও আল্লাহ, হদিন থাইক্কুম? বেশি নয়, 40 দিন, এক চিল্লা ফুরাইয়া বিকিয়া। হদ্দে এই কমবখত মলউনে আমার খলিল ইব্রাহিম আলাইহিস সালামরে তার জ্বলন্ত আগুনত 40 দিন রেক্কিল দে ইয়ানর বদলা অয় ফান, 40 দিন উয়ান ঠোঁরাত থাবি। এর ওষুধ হাম ন দে। ডাক্তর, বৈদ্য, কবিরাজ, মলই, বেগ্গিন চাইয়্যে, ঝাড়া ফুরা। কিছু ন ধরের। মশায় ঠোঁরাইলে মাথা হঁরাই দে নয়, মাথাত বাড়ি মাইল্লে গম লাগে, জুতা দি মাইল্লে বলে আরো গম লাগে। পৃথিবী বিখ্যাত বাদশা। জুতার বাড়ি হাবাইয়্যে দে হনে, বড় গরি হঅ। گه گدا را ملک بخشی، گه شه را چون گدا، از برای نیم نان دربدر حیران کنی। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। কবি নজরুলে ওয়াজ গরেদ্দে জাতিরে। এন এক্কা গরি টিঁয়া লইয়ো, আর গুনরে মানুষর নানে মনে ন গরর। 5 বছর লাক ফাঁওয়াত এক্কা গরি ফাইয়ো, তোর নাকর উদ্দি মাছিও উড়ি ন ফারের। এন এন গরস। নদীর এ কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পলাতক সন্ধ্যাবেলা। ইন বেগ্গিন গরে দে হনে? এতাল্লা আল্লাহ হদ্দে, অ বন্দা, জুলুম ন গরিস, অত্যাচার ন গরিস, অন্যায় অপরাধ ন গরিস। ইন বেগ্গিন কর্জ, জুলুম ইবা উগ্গুয়া কর্জ, কর্জ যেন পরিশোধ গরি দিয়া ফরে। অ বন্দা, জুলুম যদি গরি গেইয়্যস অই, আল্লাহ হদ্দে তোত্তুন ইয়ান পরিশোধ গরা ফরিবো। দুনিয়ার মইধ্যে ইয়ানর শাস্তি আঁই আল্লাহ দিয়ুম, ইয়ান আখেরাতত দিয়ুম। আল্লাহ পাক পরওয়ারদেগারে আলমে তাল্লা হদ্দে, ও আঁর দুনিয়ার বন্দা বান্দি অল, খবরদার, একজন আরেকজনর উঅর জুলুম ন গরিবা, অন্যায় ন গরিবা। জুলুম গরি গিয়ে দে বিগত সরকার লাঞ্ছিত অইয়ে, জুলুম গইল্লে অন্তর্বর্তীকালীন সরকারও লাঞ্ছিত অইবো। জুলুম গইল্লে যারা দল গুছাইতো চর কর্মী সম্মেলন টম্মেলন গরি, যদি জুলুম গরিবার নিয়ত তাহে দে অয়, আল্লায় তোঁয়ারারও অইত ফারে নুরানির ফোয়া দিয়েরে আবার ফতন ঘটাই দিবো। ইন আল্লায় ন ফারে? এব্বে সুঁড়ো যাই যাইবো দে যত অত। নমরুদে ধরি দে লেঙ্গা মুছা দি। এহন জুতা দি বাড়ি মাইল্লে আরো গম লাগবো। এহন হতন বের গইত্তে উগ্গুয়া মাইয়্যরে জুতা দি। তে যে বের গরিবল্লা যারে রাইক্যি তে হদ্দে নাকি এক্কু মারি শেষ গরি দিয়ুম মনে অইবো। এক্কু মাইরে সরে যাগই। জুতার বাড়ি হাইয়েরে গেইয়ে। জালেম শেষ, আদেল ইব্রাহিম আলাইহিস সালাম প্রতিষ্ঠিত অই গিয়ে। সুবহানাল্লাহ। এবার আইস্যে দে ফেরাউন, মুসা আলাইহিস সালামরে দুঁরার। 6 লক্ষ বনি ইসরাইল লই মুসা আলাইহিস সালাম যারগই। এহন যাইতে যাইতে ফিছদি মুসা আলাইহিস সালামরে দুঁরার ফেরাউনে, সাম্মে মুসা আলাইহিস সালাম যাইতে যাইতে সাম্মে ফরি গিয়ে দে এক্কান বড় সাগর, ইয়ানর নাম অইয়ে দে নীল দরিয়া। না, না। ইয়ানর নাম অইয়ে দে বাহরে কুলজুম, লোহিত সাগর। ইয়ান, এই সাগর ইয়ান সাম্মে ফরি গিয়ে, ফিছদি হন? ফেরাউন, সাম্মদি সাগর, মাঝখানে মুসা আলাইহিস সালাম এবং মুসা আলাইহিস সালামর সঙ্গী অল যারা আছে ইতারা। মুসা আলাইহিস সালামর সঙ্গী অলে হদ্দে, قال أصحاب موسى إنا لمدركون. অ মুসা, ইন কেন গইল্লা? অ কেন গইর্গি? ইয়া হইক্কে যাইয়ুম আঁরা, ফিছদি ফেরাউন, এহন আঁই ধরি ভাই, এহন সাম্মদি অইয়ে দে দরিয়া, যাইয়ুম হডে? তো মুসা আলাইহিস সালামে হদ্দে, কিরে বেকুফ অল, ফিছদি ফেরাউনরে দেইক্কোস, সাম্মদি সাগর দেইক্কোস, উঅরে আল্লাহ আছে দে নয় নে? قال كلا إن معي ربي سيهدين. فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين. এই টাইম ইবার মইধ্যে আল্লাহ এক্কান অর্ডার দিতে চাও চাই। ইয়ান অনত্তু হাডার নে? কি? অনরে হনিক্কায় দুঁরার। দুঁরাইতে, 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 দুঁরাইতে এন এক্কান জাগাত লই গিয়ে দে সাম্মে বিরাট উগ্গুয়া দেবাল, ইবা ফাডনও সম্ভব নয়, ফাল মারি যঅনও সম্ভব নয়। অনর আতর মইধ্যে উগ্গুয়া লাডিও আছে। দুঁরাদ্দে ফিছদি দুশমনও উনা আছে। তো অনর বিবেকে বুদ্ধিয়ে কি হইবো? লাডি যিবা আছে ইবা লই ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যে তার যাইবার জাগা নাই, ঘুরে দাঁড়াও। লাডি ইবা লই এনে গর, ইতে ইক্কে আই ন ফারে। বহা। এন হইবো দে ন? কিন্তু আল্লায় এন ন হর। আল্লায় চঅ কেন সুন্দর গরি হর। হদ্দে ফিছদি দুঁরাদ্দে ফেরাউন্না, তইলে দুশমন ফিছদি, দরিয়া সাম্মদি, এহন লাডি আছে দে ইবাদি বাড়ি দুশমনরে মারিবো দে না দরিয়ারে মারিবো দে? মারা ফরিবো দে আসল হারে? দুশমনরে না, আকলে হদ্দে ইয়ান, কিন্তু আল্লাহ হদ্দে নয়। ও পয়গাম্বর মুসা, ফেরাউন্নারে তুঁই দুশমন মনে গরদ্দে, ইন আঁই দুশমন উদ্দা মনে ন গরির, ইতারে এহন ন ডুবাইয়ুম নে, তুঁই বাড়ি মারিবা দে হডে? সমুদ্রত। فأوحينا إلى موسى أن اضرب بعصاك البحر ও পয়গাম্বর মুসা, তোঁয়ার লাডি লইয়েরে সমুদ্দরর মইধ্যে বাড়ি মারো। বাড়ি যেঁত্তে মারি গিয়ে, এক সমুদ্দরত বারুয়া রাস্তা আল্লায় ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। রাস্তা হউয়া? বারুয়া রাস্তা অই গিয়ে এডে। মুসা আলাইহিস সালাম ফার অই গিয়ে। এহন ইয়ার ফরে ফেরাউন্নে গিয়ে, ফেরাউন্নে যাইয়েরে হদ্দে, ও মারে, আঁর সরকারে এডে হালর ভিতর টানেল বানাই ফেলাই দিয়ে, হঁ, তাঁই ঠার ন ফাই। টানেল রে। এনগরি টানেল গরি কিন্তু আরো বারুয়া টানেল। কিন্তু আঁই ন দেই। মুসা, তুই আঁরে ন চিনস নে, সাগরে চিন্নে। সাগরে হদ্দে, বইন ফুত, তরে তোয়াইদ্দে আঁই বউত দিন অইতে, আই। হ্যাঁ, গুরা ইবা ন লামের, ফেরাউন্নর ইবা, গুরা ইবা দেহের এডে সামনে আজাব আছে দে। তো লামিবো কেনগরি? আল্লাহ হযরত জিব্রাইল আলাইহিস সালামরে হদ্দে, ও জিব্রাইল, ফেরাউনর গুরা ন লামিলে, ফিছদি আছে দে উগ্গুয়া ন লামিবো। নেতা ন লামিলে কর্মী যাইবো নে? নেতাত্তু আগে যা ন ফরিবো? নেতা যনর ফরে আরগুন বেগ্গুন যারগই দে আস্তে আস্তে, এন ন? আগদি ফেরাউন্নাত্তুন যা ন ফরিবো না, তই ফিছদ্দিরগুন যাইবো দে না। আল্লাহ হদ্দে, ও জিব্রাইল, বেহেশতত্তুন উগ্গুয়া গুরা লই ফেরাউন্নার গুরার আগদি তুঁই চলাইয়েরে যগই। ইয়ার ফরে ফেরাউন্নার গুরা যেঁত্তে লামিবো, ফিছদি আরগুন বেগ্গুন যেঁত্তে লামিবো, বাদ বাকি হাম আঁই ফানি মন্ত্রীর এতায় গরাইয়ুম, তোঁয়ারার চিন্তা গরা ফইত্তো নয়। কাদেরে কুদরত দারি বর কামাল, কাদেরে কুদরত দারি বর কামাল, আনতা হাসবি আনতা রব্বি জুল জালাল। ফেরাউন্না যারগই, যাইতে যাইতে ঠিক মাঝখানে গেইয়ে আর ফানিয়ে হদ্দে, আল্লাহ, এত্তর উগ্গুয়া জালেম ইন্দি যারগই দে, আঁর তো এক্কা লাজাজি গইত্তো মনে হদ্দে কুলাকুলি। আল্লাহ হদ্দে, বেশি মনে হর না? হদ্দে গর। ফানি এদ্দুরত দিয়ে, দেহা যাদ্দে চতুর্মুখদ্দি ফানি আইয়েরে, ফেরাউন্না জালেমর জুলুমরে শেষ গরের আল্লায়, ফেরাউন্নারে ফানিয়ে ডুবাই ফেলার। এই অবস্থাত ইতে তিনবার ইমান আনের। কি হর? আমানতু আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল ওয়া আনা মিনাল মুসলিমিন। হদ্দে আঁই ইমান আইন্নি, ওই আল্লাহ ছাড়া হনো মাবুদ নাই, যিবার উঅর বনি ইসরাইলে ইমান আইন্নে, আঁই মুসলমান। আল্লাহ হদ্দে, আল আন, এতন বাদে? ওয়াকাদ আসাইতা ক্বাবলু ওয়া কুনতা মিনাল মুফসিদিন। এহন ইমান আনদ্দে, তুই তো ইয়ার আগদি ইন্টারন্যাশনাল টেররিস্ট আছিলি, আন্তর্জাতিক সন্ত্রাসী আছিলি, পৃথিবীর শ্রেষ্ঠ গাদ্দার আছিলি, বড় জালেম আছিলি। এহন আর ইমান আনিলে হাম অইতো নয়। হদ্দে আতিক্কা ইমান আনিলে, ইমান আনি ফেলাই বলিয়েরে হদ্দে গালর ভিতর দিয়ান, জিবরাইলরে হদ্দে দিয়ান ফুঁট গলাই দে গই, গালর ভিতর ফুঁট গলাই দিয়ে। মুসা আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরের, ও আল্লাহ, এত্তর উগ্গুয়া জালেম দুনিয়াত্তুন গেইয়ে দে, ফানিয়ে ডুবাই ফেলাইয়ে দে, আঁর তো এক্কা ইতারে চাইতে মনে হদ্দে। আল্লাহ হদ্দে, ও মুসা, শুধু তাল্লাই নয়, কিয়ামত ফইয্যন্ত যেদুগ্গুন ক্ষমতার মসনদত বইবো, বেগ্গুনর শিক্ষার লাই বুলি আঁই ফেরাউন্নারে মেডিরও গোস্ত ন দিয়ুম, ইতারে রাহি দিয়ুম। জুলুমর পরিণতি কি, কিয়ামত ফইয্যন্ত সমস্ত ক্ষমতাবান অলে ইবরত হাসিল গরিবল্লাই। فاليوم ننجيك ببدنك لتكون لمن خلفك آية وإن كثيرا من الناس عن آياتنا لغافلون. মেডিও ন গছে দে। এই যে আছে। মিশরর চিড়িয়াখানাত, জাদুঘরত এই যে রাই দিয়ে। কিয়ল্লা রাই দিয়ে দে? হদ্দে কিয়ামত ফইয্যন্ত যেদুগ্গুন আইবা, ইবা যে দল অইবো গই, যে দল গরিবা গর, যেদুগ্গুন ক্ষমতার মসনদত আইবা, সাধারণ মানুষ অলর উঅর জুলুম ন গরিবা, অত্যাচার ন গরিবা, অন্যায় ন গরিবা, গইল্লে পরিণতি কি? ওই ফেরাউনর যেই পরিণতি, সেই পরিণতি অইবো। ইয়ার ফরর বড় জালেম ইতে আবু জাহিল। ইতারে ধইরগে দে কি দি হইত ফারে? দুয়া গুরা ফোয়া দি। উমর দিন, আবু বকর দিন। ধইরগে দে গুরা গুরা দুয়া ফোয়া দি। এতাল্লাই যুন সবচেয়ে বড় জালেম, ইতারারে আল্লাহ শাস্তি দিয়ে দে, পৃথিবীর ইতিহাসত অনে বেক্কো মিলাইয়েরে চঅন। ধইরগে দে ইতারারে ছোঁড়ো জিনিস দি। আর নইলে চঅ না। জুলুমর মাত্রা যেত্তে শেষ অইয়ে, এডে হনো দলে ন ফারের। শেষ অদি কুটা আন্দোলনল্লা হদুন কলেজর ফোয়ার আতত আঁছার হাই গেইয়ে। দেইক্কো নি? আর ইয়া যারা আছে ইতারা মনে গরেদ্দে, ওই আঁরা যিয়ান চাই ইয়ান ফারি, বৈষম্য থাইতে ন দিয়ুম। তো বৈষম্য থাইতে ন দিয়ুম, কি গরের? হদ্দে এতদিন ফইয্যন্ত ইজতেমা ইতারা গরি গিয়ে, ইয়া ইতারা গরিবো। ইতে বৈষম্য তোয়াদ্দে হডে, আর হতদিন বাদে হইবো দে না, বৈষম্য থাইতো নইদ্দুম। এতদিন ফইয্যন্ত সূর্য ফুগদি উইট্টে, আঁই ফছিন্দি তুইল্লাম। হন হতা হডে হবি না, তুই সমস্ত জিনিস পরিবর্তন গরর। মানুষে ফাম দের, ছাত্র অলে চাইলে কি ন ফারে? এই ফাম ইবা তুড়িয়েরে ইমান আমল হারা ন গরিস। তামাম পৃথিবী পরিবর্তন গইল্লে নিজর ইমান আমল যদি পরিবর্তন ন গরো দে অয়, দুনিয়াত সেলুট ফাইবা দে, কবরত যনর সাথে সাথে ধরা হাইবা। জিনিস বেগ্গিন লইয়েরে মাথা ন ঘামাইয়্যো। হদিন জিনিস আছে they in আলেম অলরে ছাড়ি দিয়া ফরিবো। ইন আলেম অলে সমাধান গরিবো দে। ইনত তুঁই মাথা ন ঘামাইয়্যো। আছাড় হাই যাইবা গই। কিয়া হইতে রনি? আঁরার দেশ ইয়ানত আল্লার বিশেষ এক্কান রহমত আছে দে দেশ। এডে হনিকিয়ে এই দেশ ইয়ান লই ষড়যন্ত্র গরি হনিকিয়ে টিকিত থাইতো ন, ইনশা। কেনে? পৃথিবীর হনো দেশত আল্লাহ শব্দ ইবা নাই, শুধু বাংলাদেশত আছে। গভীর চিন্তা গরি চাই, আজিয়া ঘুম যাইবে শুইতি। ইন আঁর হতা হইদ্দে ন, আঁরার উস্তাদ হযরত বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহির তাহকিক। হদ্দে পৃথিবীর হনো রাষ্ট্রর মইধ্যে, দেশর নামর মইধ্যে আল্লাহ শব্দ নাই, শুধু বাংলাদেশত আছে। বাঙ্গে আল্লাহ বলে, ইবা আসলত শব্দ। ফার্সি। বাং ইবা অইয়্যে দে ফার্সি। ইন বুখারী হুজুর রহমতুল্লাহ হতা হইদ্দে। এনে বাংলাদেশ, বাংলাদেশ মারার দে। আরবি গিয়া হদিন লেইক্কে মাদ্রাসার ছাত্র অলে, ইন বলে ওই কিয়র বিরোধিতা অইয়্যে। ইন কি? তোর ফিলার হদুন তুলে দে একুশে। হ্যাঁ না ওয়া? শহীদ মিনার, শহীদ মিনার। হদ্দে শহীদ মিনারর বিরোধিতা অইয়্যে। কিয়া? আরবি কে তুইল্লে হদ্দে। এই দেশ যিয়ানত বসবাস গরর, দেশ ইয়ানর নাম্মান তুই তাহকিক গর। দেশ ইয়ানর নাম্মান তুই গবেষণা গর। দেশ ইয়ান বাংলাদেশ অইলেও বাংলার ভিতরে উদ্দো বাংলা নাই। ইবা আরবি উদ্দো ফার্সি মিয়াইয়েরে বাংলা অইয়্যে দে। বাং শব্দর অর্থ ইবা ফার্সি। ইবার মানি অইয়্যে দে আওয়াজ, আল্লাহ মানি আল্লাহ, বাঙ্গে আল্লাহ মানি আল্লাহর আওয়াজ, আল্লাহর আওয়াজ মানি নারায়ে তকবীর, বাংলাদেশ মানি নারায়ে তকবীরর দেশ। ঠিক হইলেও ঠিক, ন হইলেও ইয়ান ঠিক। ইন তুরামুরা মাইনষর তাহকিক, ইন আঁর হতা নাকি? আঁই আঁর হতা ন হই। ইয়ান বুখারী হুজুর রহমতুল্লাহ আলাইহির তাহকিক হই দে। এতল্লা আঁরার দেশ ইয়ানর মইধ্যে মানুষ চাইয়্যন না অনে। তামাম দুনিয়া উল্ডি যাই গইত্তে ফারিবো দে। উলামায়ে কেরামত্তুন সাধারণ মানুষরে হনোদিন বিচ্ছিন্ন গরা যাইতো ন, ইনশা। এনে টিঁয়া টুঁয়া দিয়েরে, engineer, doctor, barrister আছে দে, টিঁয়া টুঁয়া দিয়েরে, হনো বতে গাড়ি তেরগিয়ান ফাঁচ্চান লইয়েরে এডে যাইয়েরে ফিন্নিক খাইত ফারিবা দে। কিন্তু আসল দাওয়াত তবলিগর মেহনতর নিয়ম, মেহনতর মাধ্যম, ইন শিকনর সমস্ত পন্থা, ইন আলেম অলর তত্ত্বাবধানে অওয়া ফরিবো। এডে যাইয়েরে তুঁই কি হঅ দে? ও ফাজাইলে আলম, এডে বই শিকো নি, মাসাইলে আলম? মেখলর মৌলানা ইসমাইল খান সাব হুজুর এডে যাইয়েরে শিকো। এহন তুঁই যদি হঅ দে মৌলবি অল এডে তবলিগত আই ন ফারে, তো শিকিবা হাত্তুন? এতল্লা খবরদার, বৈষম্য দূর গরর, দুনিয়ার সব কিছু পরিবর্তন গরর, ইন গইত্তে যাইয়েরে ধর্মীয় বিষয় ইন লইয়েরে বেশি নাক ন গলাইয়্যো। ইন ধর্মীয় উপদেষ্টার মাধ্যমে দেশর হক্কানি উলামায়ে কেরাম অলরে সুপর্দ গরি দঅন, ইনশাআল্লাহ দেশর মইধ্যে আর এক্কান বিশৃঙ্খলা ন অউক, দেশান শান্তিয়ে চলুক, বেগ্গুনে ইয়ান চাআদ্দে। এত বড় এক্কান পরিবর্তন অইয়্যে, গণ অভ্যুত্থানর মাধ্যমে, আন্দোলনর মাধ্যমে মানুষ জুরো উগ্গা এতদিন নিয়াস ফালাইয়্যে, ইয়ানর মইধ্যে আবার আনিয়েরে যদি এহন গন্ডগোল শুরু গরি দিলে, এডে দেশর মাইনষে আর যাইবো হইক্কা হঅ। এতল্লাই যারা বর্তমান আছে, ইতারারে উৎসাহ দিবান, দোয়া গরিবান, আল্লাহ ইতারার মাধ্যমে দেশান সুন্দর চলা ফরেদ্দে। যারা সামনে আইতো চার, ইতারারেও সতর্ক গরিবান, চাইস, বিগত দিনত্তু শিক্ষা লইস, জুলুম গরিবার নিয়তে যদি আইতো চঅস দে অয়, ইয়া কলেজর ফোয়াদি দুঁরাইয়্যে, সামনে নুরানির ফোয়াদি বেরগেইবো দে। তাইলে জুলুম ইয়ান হনিকার উঅর জায়েজ নাই। ظلم کسی پر روا نہیں۔ আল্লাহ আঁরা বেগ্গুনরে সমস্ত জুলুম অত্যাচার ইনত্তুন হেফাজত গরুক, ন্যায় ইনসাফ আদল প্রতিষ্ঠা গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.